중국 고속철을 타면 아무도 안 말해주는 비밀 규칙이 있어요. 특히 두 번째는 99%의 한국인이 모르는 것들이에요. 먼저 열차 안에서 배달 가능해요. 좌석 옆 QR코드 스캔하면 바로 주문 가능하고 음식이 자리까지 배달돼요. 그 다음 중국에서 고속철 티켓은 트립닷컴으로 잡아요. 트립닷컴에서 할인코드 KRKR10 검색해보세요. 여기 클릭. 플랫폼 보조금 대형 할인 쿠폰을 바로 받을 수 있어요. 거기에 특가 항공권이랑 기차표, 입장권까지 진짜 많아요. 저 호텔 예약할 때 6만 원이나 아꼈어요. 중국 여행 숨겨진 혜택 더 알고 싶으면 댓글에 복지 남겨줘요. 제가 알려드릴게요.